านตังมน ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระครูบาสังฆเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางห้องส่งวิทยุออนไลน์ของวัดฝายหิน ตางเว็บไซต์ของวัดวังสิงห์คำอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะสารธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสนาหื้อทุกท่านได้ฮับฟังกั๋น เป๋นประจ๋ำกู้วัน ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊าโดยประมาณ ส่วนปี้น้องตางเจียงฮายก็ฟังกั๋นในยามค่ำคืน ก็ต้องอนุโมทนาขอบคุณเน่อกับญาติธรรม ญาติโยม พุทธบริษัททุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ปะกั๋นวันนี้ก็เป๋นวันพระวันศีล เมื่อก่อนตี้เฮาจะได้ฟังน้ำฟังธรรม ก็เป๋นประจ๋ำของรายก๋าน ถ้าวันใดเป๋นวันพระวันศีล ก็จะได้นำปาเอาญาติโยมญาติธรรม ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ด้วยก๋านร่วมกั๋นไหว้พระ สวดมนต์และสมาทานศีล ฉะนั้นโอกาสบัดนี้ เจิญจวนญาติโยมศรัทธาเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด เปื้อตี้จะได้ร่วมกั๋นเข้าเฝ้าพระพุทธเจ้า โดยก๋านไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาขะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมกั๋นเสร็จเรียบร้อยแล้ว ต๋อนนี้ไปตั้งจิตตั้งใจ๋ สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย ได้ไหว้พระ ได้นบธรรม ได้น้อมนำหลักศีลธรรมกำสอนขององค์พระบวรสัมมาสัมพุทธเจ้า เปื้อนำไปปฏิบัติใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันกั๋นเสร็จเรียบร้อย วันนี้วันพระวันศีลเน่อ กลั่นจิตกลั่นใจ๋ปฏิบัติธรรม น้อมนำหลักศีลหลักธรรมมาประพฤติปฏิบัติ ละ ลด ละ เลิก อบายมุข สมาทานศีล ฮับศีลกั๋นแล้ว ก็นำไปใจ๊ นำไปปฏิบัติ แป๋งจิตแป๋งใจ๋หื้อสะอาดหมดจดผ่องใส ละชั่วประพฤติดี ชีวีเฮาต้านตังหลายจะมีความสุข สุขตึงก๋าย สุขตึงใจ๋ ความสุขในโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม นี่เป๋นหลักธรรมกำสอนตี้นักปราชญ์ครูบาอาจ๋ารย์ได้เตื๋อนสติเฮาต้านตังหลายเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของเกษณางาจ๊าง ตี้อาตมาภาพได้นำมาเตสนาหื้อต้านตังหลายได้ฮับฟัง แต่ว่าต้องขอสุมาอภัย ขาดไปกั๋นเจ๊านึ่ง เป๋นเทปรายก๋านมาแตน เนื่องจากตะวานี้ก็มีศาสนกิจ ตั้งแต่เจ๊าไปถวายมุทิตาสักการะ อายุวัฒนมงคลวันเกิดของพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี ไปตั้งแต่ตี 4 เปื้อไปร่วมพิธีในช่วงเจ๊า ก็เลยบ่ได้จัดรายก๋าน วันนี้ก็มาปบมาปะกั๋น ก่อนตี้จะฟังเรื่องราวของเกษณางาจ๊างในต๋อนต่อไปนั้น ก็ขอนำเอาเรื่องราวในต๋อนก่อนต๋อนตี้แล้ว มาอู้จ๋าหื้อญาติโยมตังหลาย อันเป๋นต๋อนตี้ 8 ในต๋อนตี้ 8 นั้น หลังจากตี้โพธิสัตว์เจ้าได้เข้าป่า เปื้อตี้จะไปเซาะแสวงหาวิชาความฮู้ก็ดี หรือว่าไปพักผ่อน ตี้ในป่าเขาลำเนาไพร พอไปแล้ว เตปาอาฮักษ์ก็ใค่หื้อโพธิสัตว์เจ้าไปปบไปปะกับเกษณา ก็เลยนำปาเนรมิตเป๋นกวางคำ มาตัดสองหน้าของนันทเสนโพธิสัตว์เจ้า นันทเสนหันกวางคำก็มีความมีใจ๋ปฏิพัทธ์ใค่ได้ ก็ปากั๋นใส่ม้าไล่ไป เตวดาแถลงเปรตก็หยอกล้อเอาจ๋นเกษณา เอาจ๋นนันทเสน ปัดพรากจากเสนาอำมาตย์ไปแล้ว ไปเถิงยังปราสาทราชมณเฑียรของเกษณา ย้อนกล่าวเถิงทหารเสนาอำมาตย์ของเจ้าเมืองพรหมทัตตี้ติดต๋ามนันทเสนไป หลังจากตี้นันทเสนหาย บ่สามารถติดต๋ามได้ ก็ฟั่งมากราบทูลถวายหื้อกับพญาพรหมทัต ขออภัยโต้ษ ป้อพญาพรหมทัตก็บ่ได้ถือโต้ษถือต๋า กับเหล่าข้าทาสบริพารเสนาอำมาตย์ เพราะถือว่า เออ เฮาก็ห้ามละลูก แต่ลูกก็บ่ฟัง ร่ำไห้ร่ำฮ้องจะไปหื้อได้ มันก็คงจะเป๋นกรรมเป๋นวิบากอะหยังสักอย่างบ่ฮู้ ตั้งสติดีแล้ว แม่พญาได้ยินก็ฟั่งมาถามมาผ่อ ปรากฏว่าป้อพญาก็บอก เออ บ่ต้องห่มร้องไห้เน่อ เพราะว่านันทเสนเป๋นผู้มีบุญ คงบ่ต๋ายง่ายๆ ตี้สำคัญนั้นก็มีของวิเศษ ติดต๋ามก๋ายติดต๋ามตั๋วไปตวยก็คือ ดาบสะหลีกัญไชย ตลอดจ๋นม้าสินธุวราช ก็บ่ฮ้ายบ่ดีก็คงจะบ่ต๋าย จากนั้นก็ฮ้องเอาปุโรหิตโหรมาต๋ำนายตายตั๊ก ป้อโหรก็มาขีดเขียนต๋ามแบบเบ้าต๋ำราของเปิ้น แล้วก็ตายว่า เออ โพธิสัตว์เจ้านันทเสน บ่เป๋นหยัง ต๋อนนี้คงจะเป๋นบุพกรรม บุญกรรมของเปิ้น ปู๊น ว่าประมาณเดือน 7 ออก 7 ค่ำปู๊นเน่อ จะปิ๊กมาอยู่ ต๋อนนี้ก็อยู่สุขสำราญอยู่ พอต๋ำนายตายอย่างอี้ พญาพรหมทัตกับมเหสีก็ดีใจ๋ ก็ยื่นปั๋นสิ่งของอันเป๋นบรรณาการหื้อกับปุโรหิต ย้อนกล่าวเถิงนันทเสนกับเกษณา หลังจากตี้ได้ไปปบไปปะกั๋น แล้วก็ได้อยู่บนผาสาทตวยกั๋น ตางเกษณาก็ใค่ลองภูมิ ลองผญาปัญญาว่า ตางโพธิสัตว์เจ้านันทเสนตี้มาปบมาปะเนี่ย จะเป๋นคนจาใด คนดีกาบ่ดี มีศีลมีธรรมก่อ มีผญาปัญญาดีก่อ ก็เลยสอบถามปริศนาปัญหาธรรมกับโพธิสัตว์เจ้าว่า เออ ต้านเหย กรรมอันใดกาหนักยิ่งกว่ากรรม ยิ่งกว่าบาปตังหลาย แม้นว่าจะทำบุญเต้าใดก็แก้กรรมอันนี้บ่ได้ กรรมอันนี้เป๋นกรรมตี้หนัก ใผก็จ้วยบ่ได้ แก้บ่ได้ เป๋นบาปเป๋นกรรมอันยิ่งใหญ่ เหมือนต๋าลป๋ายกุด จะปลูกจาใด จะกิ๋นจาใด มันก็ตึงบ่ขึ้นละ มันหมายความว่าจาใดกา กรรมอันนี้คืออะหยังกา ก็ถามนันทเสน นันทเสนก็กล่าวแก้ปัญหาหื้อเกษณาไว้ว่า กรรมตี้หนักตี้สุด กรรมตี้บ่สามารถจะแก้ได้ นั่นก็คืออนันตริยกรรมห้าประก๋าน อนันตริยกรรมห้าประก๋านนี้เป๋นกรรมตี้หนัก ปุคคละคนใดทำลงไปแล้ว บ่สามารถตี้จะแก้ได้ ใผก็จ้วยบ่ได้ นั่นก็คือฆ่าป้อ คือปิตุฆาต ฆ่าป้อ มาตุฆาต ฆ่าแม่ ฆ่าป้อฆ่าแม่ตั๋วเก่า แล้วก็ทำร้ายพระพุทธเจ้า ประก๋านต่อมาก็ยุยงปลุกปั่นหื้อพระเจ้าพระสงฆ์ผิดเถียงหัวกั๋น แตกแยกหัวกั๋น ตุ๊เจ้าพระเณรอยู่วัดดี คนบ่าเดี่ยวนี้มันมีแต๊โล ยุยงปลุกปั่น ใส่ไข่ใส่นม ใส่ไข่ใส่ความเข้าไป หื้อตุ๊เจ้าพระเณรแตกแยกกั๋นเป๋นก๊กเป๋นก๊วนเป๋นกลุ่ม สุดท้ายมาก็ต่างคนก็ต่างไป สิ่งเหล่านี้เปิ้นว่าเป๋นคนใดทำ เป๋นอนันตริยกรรม เป๋นกรรมตี้หนักตี้สุด ลองผ่อลองป้อตั๋วเก่า แม่ตั๋วเก่า มันก็ฆ่าได้อยู่ แล้วนับประสาหยังคนอื่นมันจะทำบ่ได้ คนอื่นเนาะก็จะมอกเป๋นมดเป๋นแมงเนาะก็ พระพุทธเจ้าซึ่งเป๋นบรมครู มันก็ยังทำร้ายได้อยู่ อย่างในสมัยพุทธกาลตี้พระองค์ยังมีชีวิตอยู่นะ จิญจามณวิกากานะ เตวทัตกาหมู่นี้ ทำร้ายใส่ไข่ใส่ความต่างๆ นานา จ๋นพระพุทธองค์ได้ฮับบาดเจ็บ กิ่งบ่าหินบ่าผาใส่เปิ้นพ่อง จ จ๋นเลือดตี๋นออกนะ อันเนี้ยเป๋นบาป มหันตบาป บาปหนัก ใผก็จ้วยบ่ได้ ต้องไปตกนรกอเวจีทรมานระกำหลายภพหลายภูมิหลายจาติ แม้กระทั่งปัจจุบันอย่างตี้ได้บอกน่ะ ตุ๊เจ้าพระเณร เปิ้นอยู่กั๋นอย่างสมัครสมานสามัคคี ก็ปากั๋นไปยุยงปลุกปั่น หรือแม้กระทั่งพระเจ้าพระสงฆ์ก็เหมือนกั๋น ใค่เป๋นใหญ่เป๋นโตกา ใค่เป๋นนั่นเป๋นนี่กานี่ ยุยงปลุกปั่น เป๋นก๊กเป๋นก๊วน ลบหลู่บุญคุณครูบาอาจ๋ารย์เหล่านี้ เป๋นอนันตริยกรรมทั้งนั้น อันนี้เกษณาถามกับนันทเสนโพธิสัตว์เจ้า นันทเสนก็แก้ปัญหาหื้อ เรื่องราวจักเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟัง พระธรรมเตสนาเกษณางาจ๊างในต๋อนต่อไป อันเป๋นต๋อนตี้ 9 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันปากั๋นเล่าเข้าสู่อาราม จิเตียนต๋ามธูปไต้ นบน้อมไหว้ฟังธรรม จุ่งจักจ๋ำฟังเล่าเกษณาเจ้าในต๋อนต่อไปนี้แลนา ตี้นั้นนางแก้วเกษณางามแง่ ก็จึงยกนิ้วกราบวันตา เจ้าแก้ปัญหาน้องไท้ ข้าม่อนไท้ขอสาธุก๋านแลนา นางก็มาคะนิงใจ๋ว่าเจ้ามาณวะต๋นนี้มีผญามากนักหนา ลอยว่าเป๋นหน่อพุทธังกุณาต๋นวิเศษอันจักได้มาเป๋น ผญาบ่อย่าจะแล นางก็มีสิเนหาฮักใคร่กับเจ้าแก่นไท้นันทเสน ก็ลวดสมสู่อยู่กิ๋นกับโดยกั๋นนานประมาณได้ 7 วันแล้ว ส่วนนางหน่อแก้วก็ไปอุปัฏฐากฮักษา ยังพระปิต๋าต๋นป้อตึงวัน กั๋นเถิงวันถ้วนเจ็ด พญาจ๊างก็มาถามนางแก้วเกษณา ว่าดูราลูกฮักแก่ป้อ ผิวพรรณหม่นเศร้าฉันใด เป๋นหวัดหรือไอเมื่อยไข้ ลูกจุ่งได้บอกปั๋นมาตี้นั้นนา นางเกษณาบอกแก่ว่าลูกบ่ทะลงพยาธิอันใด บ่เป๋นหวัดเป๋นไอสังสักสิ่ง มีจอมมิ่งนันทเสน มาเป๋นเปื้อนแอมข้าง นางก็บอกเล่าแต่เก๊า ต๋ามมีดั่งนัยยะประก๋านอันกล่าวมาแล้วแต่ปายหลังนั้นนา หื้อพญาจ๊างฟังจุประก๋านตุ๊กสิ่ง จ๋นเถิงนางแก้วมิ่งถามปัญหาโพธิสัตถา ก็แก้ได้ นางนาฏไท้ก็ลวดขอสุมาว่า ขอป้อพญาจุ่งผายโผดลดโต้ษและขมา แด่เต๊อะ ตี้นั้นพญาจ๊างแก้วได้ฟังกำบอกแล้ว ใค่จ๋าจิ่งคะนิงใจ๋ว่าจายผู้นี้นา บ่ใจ้คนโยยานสามัญถ้อย เตี้ยงเป๋นจาติเจื้อหน่อเนื้อพุทธังกูลเปิงมีจะแลนา จิ่งกล่าวว่า จิ่งจักกล่าวเซิ่งลูกฮักแห่งต๋นว่า ดูราลูกฮักญิงเดียวแก่ป้อเหย กั๋นว่ากำนั้นมีเตี้ยงแต๊ นางจุ่งปาจายผู้นั้น มาหื้อป้อได้หันเต๊อะ นางก็ขึ้นไปเร็ว เร็วรีบเถิงผาสาทแก้วไปบน ก็ปาเจ้าโตนองอาจออกจากผาสาทมาเร็วไว เข้ามากราบพญาจ๊างใหญ่ เจ้าก็กราบไหว้ทูลสารว่า ข้าแด่พระผู้บานพญาจ๊างใหญ่ อันปกห่มไพรโคจสาร ข้าพระเจ้าเข้ามาสันฐานตี้นี้ ก็เปื้อบุญจักจี้นำมา จึงได้บุตรีหน่อแก้ว อันเป๋นลูกเต้าป้อราจา ก็ขอขมาโอโต้ษ ขอโผดเมตตาธรรมแด่เต๊อะ ตี้นั้นพระสุวรรณาจ๊างใหญ่หันโพธิสัตว์เจ้า แล้วก็มีใจ๋ใฝ่ยินดีปีติ มีสราบลักษณะถูกถ้วนโบราณ เป๋นหน่อปุทธังกูลต๋นผาเสริฐ อันเตวบุตรเจ้าหากนำมา หื้อได้ปบเกษณาลูกข้า ก็หากเป๋นนาบุญแต๊ ปางละแต่ปางหลังนิตานยา แต่ปางหลังนั้นนา ตะโตปัฏฐายะ ปางนั้นพญาจึงมีวาจาขานตอบกับหน่อเจ้ายอดโพธิญาณว่า ดูรากุมารต๋นผาเสริฐ อันเกิดในตระกูลกษัตรา เจ้าเข้ามาก็เป๋นนาบุญปางก่อน บ่ผ่อนได้ไกลกลา จึงได้ปบเกษณาลูกข้า นาบุญโยธาจักนำมา จุ่งเอากั๋นปองอยู่สร้างในป่ากว้างดงรี กระตำปารมีไปอย่าขาด อย่าได้ประมาทกองบุญแด่เต๊อะ โพธิสัตว์โต ส่วนอันว่าพระบรมโพธิสัตว์เจ้าก็อยู่กับนางแก้วเกษณานานประมาณว่าได้ 7 เดือนเป๋นขนาดรัตติยา ในกลางคืนนึ่งไซร้ เจ้าหน่อไท้โพธิญาณก็มากึ๊ดเถิงพญาปาราณสี ต๋นป้อกับตังเจ้าราชเตวีในเมืองปาราณสีใหญ่กว้าง ตังอำมาตย์เจ้าสุพันธเสนา กับตังโยธาหารมวลมาก อันปากั๋นลาดดงไพร บาดนี้จักเป๋นสันใดก็บ่ฮู้ได้ ป้อแม่ก็เตี้ยงจากร้องไห้หอดหิวต๋าย อย่าหื้อป้อแม่ได้ลำบากตุ๊กข์ใจ๋ จักเป๋นบาปกรรมไปไปนา หื้อน้ำต๋าป้อแม่หยาดปังลง อันนึ่งควรกูเอานางใส่ใจ๋มิ่งแก้วอันมีน้ำแล้วว่าเกษณาไปกราบวันตาพระปิตาและมารดาต๋นแม่ หื้อต้านมีใจ๋จื้นสู่เจยบาน กั๋นได้หันหน้าลูกสะใภ้งามองอาจเหมือนดั่งเทพเตวะกัญญา ก็เตี้ยงว่าจักสว่างโลกาโศกาโศกเศร้าเปื้อได้หัน ลูกเต้าตังสองเปิงมีจะแลกั๋นว่าพระมหาสัตว์เจ้าคะนิงใจ๋สันนี้แล้วจึ่งเข้าไปหา นางแก้วกับนางเกศแก้วเกศนา ว่าดูรานางเหย น้องฮักของปี้ อันว่าเฮาตังสอง ปากั๋นปองเมือในตี้อยู่เมืองลา กูปี้ก็มีใจ๋ใคร่เมือสู่ในแก้วกูเมืองต๋น เหตุปี้กังวลด้วยป้อแม่อันอยู่สังแก่เมืองหลวง จักเป๋นสันใดก็บ่แจ้ง ปี้ก็มาลำบากใจ๋จะแลนางเหย ละเตดูละ พระเตดูลานางน้องแก้ว นางจุ่งลองเรียกหายังม้าสินธุราช ห้างแล้วเซิ่งอันคำ นางจุ่งไปพลันต๋ามกำ กูปี้อย่าจาเมื่อหื้อได้เมือหันนาพระปิตา กับตังมารดามิ่งแก้ว กั๋นว่าต้านหันแล้วก็จักเตียงว่ายินดีจะแล เมื่อนั้นนางเกศนา ได้ยินกำจ๋าแห่งบรมโพธิสัตว์เจ้า นางจึงตอบเล่าไปปันว่าดูรา เจ้ากูต๋นผาเสริฐ ส่วนข้านี้เกิดมาแต่กลางดง อยู่ในเวไชยนต์ผาสาท อันป้อข้าหากแต่งแป๋ง บัดนี้เจ้าก็มาได้กิ๋นมาอยู่สมสู่เป๋นสามิกา ยังบ่ตันเมินสักน้อย เจ้าว่าจักจวนเมือ อันนึ่งข้าก็เป๋นลูกโข ข้าก็เป๋นโคลนผ่านตุ๊กข์ยาก เป๋นลูกสัตว์เดรัจฉาน ตั๋วใหญ่จักหื้อพรากป่าไม้เมือเมือง ข้าเจ้าเคืองใจ๋มาก เหตุว่าบ่ใจ้เจื้อจ้าดขัตติยวงศา มีป๋ายตี๋นป๋ายมือก็แลบ บ่จ่างแนบน้อมต๋นตั๋ว เหตุนั้นข้ายินกั๋วหลายมาก ข้าเจ้าหากยินอาย ขอเจ้าอดอยู่ตวยข้าในผาสาทกลางดง อุปัฏฐากพญาจ๊างเจ้าต๋นป้อ จ้วยกั๋นสร้างก่อปารมีแด่เต๊อะ โพธิสัตว์โต อันว่าโพธิสัตว์เจ้าจึงกล่าวแก่นางหน่อเนาเกศนาว่า ปี้ก็บ่เอาใผมาเตียมข้าง เฮาไปจ้วยกั๋นก่อสร้าง เสวยเมืองมีเตจะเรืองผาบดาวร้อยเอ็ดเต้า ย่อมยอกุณยุตั้งกระตำบุญกิ๋นตานต๋ามใจ๋มักแห่งนางเมือง บ่หื้อเคืองใจ๋สังสักสิ่ง ปี้ฮักยิ่งดวงใจ๋ ขอนางจุ่งไปกับกูปี้แด่เต๊อะวันนั้นแล ตะโต ปัฏฐายะ เมื่อจักยักนิทานมี ไปแจ้งพระจิ่งแสงเตสนา ลำดับลำดาโดยคาถาว่า อิทะโข ปางเมื่อกูตถาคตะเอาจาติเป๋นนันทเสน ก็เจียรจากับนางหน่อเนาอันจื้อว่าเกศนา ปี้จักป่องเอาจ๊างพญาไปหื้อได้ นางแก้วแก่นไท้ จึงว่าจักไปแลนา ตะตา ในกาละนั้นเล่า โพธิสัตว์เจ้าแห่งเฮา จึงจวนนางไปสู่พระปิตา เปื้อขอราธนา เมื่อเมืองใหญ่กว้าง จึงกล่าวตานเจียรจาว่า ข้าแด่ป้อพญาเป๋นเจ้า ข้าลูกเต้าจักป่องมาขอ ป้อหื้อได้เมือสู่เมืองคน กับโดยลูกหื้อป้อยกย่างสู่ปาลา ในเมืองปาราณสี ขงเขตประเทศต้องเมืองคน บ่หื้อตกตนสังสักสิ่ง หื้อได้อยู่กิ๋นดี บ่มีสังมา กวนขวีเดือดไหม้ ลูกหน่อไทยจักเอาเป๋นตี้ปาตี้ไว้และปู๋จา ตี้นั้นพญาจ๊างเผือกงาเงย กั๋นว่าได้ยินกำลูกเขย วอนขอใจ๊ใจ๋ พญาก็ได้เจียรจาว่า ตาตะดูรา เจ้าลูกฮักแก่ป้อตังสอง จุ่งจักเมือเมืองก่อนเต๊อะ ปันดั่งตั๋วป้อนี้ยังไปบ่ได้ กั๋นว่าป้อไปดั่งอั้น จ๊างตังหลายก็จักไปเสี้ยงจะแล กั๋นว่าป้อไปจักไปต๋นเดียว ก็บ่มีใผแลเหลียว หมู่จ๊างตังหลายแลนา เหตุนั้นป้อจึงจักไปบ่ได้แลลูกเหย ตี้นั้นเจ้านันทเสนก็มีหน้าอันหม่นหมอง เหตุว่าใคร่ได้ยังป้อต๋นไปเมือไว้เป๋นตี้ไว้และปู๋จาอุปถากตุ๊กเวลา ค่ำเจ้าบ่หื้อป้อโศกเศร้าก๋านใด ตี้นั้นพญาหัตถีต๋นใหญ่ เล็งหันลูกเต้าหม่นหมองใจ๋ ก็มีสิเนหาฮักลูก จึงผูกถ้อยเป๋นคาถาว่า ปิยะปุตเตสะสามิกะอุปถากเตวตา ปูเจทะมะนะสาจาปิ ตุติอัคคิกัมมะโน สัพพะโตสัง อุปัททโว วินาสสันตุ ดังนี้ ตาตะดูรา เจ้าลูกฮักตังสองแก่ป้อเหย ตั้งแต่นี้ไปไปหน้า เจ้าก็จื้อว่าเป๋นป้อเฮือนแม่เฮือนแล้ว บ่เหมือนเมื่อยังเป๋นหนุ่มเป๋นสาว ดูรา นางอันเป๋นลูกฮักแก่ป้อ ลูกน้อยหน่อใส่ใจ๋ อย่าหื้อมีใจ๋ฮ้อนไหม้ ในตี้จิ่มไก๋ต๋นผัว อย่าได้ใคร่หัวป๊น จองป๊นบ้าน เปื้อนจักกล่าวตานจาขวัญ ประก๋านนึ่ง เมื่อตะวันดาตกต่ำ ตุ๊กผู้พร่ำหาเรือน อย่าเจือนตี๋นแอ่วบ้าน จุ่งปากตานจาหวาน กำบ่ดีบ่งาม อย่าเอามาอู้ ฝูงต้านผู้ฮู้จักติเตียน ประก๋านนึ่ง จุ่งพากเพียรกระตำก๋านบ้าน อย่าเกลียดคร้านนอนคืน เปื้อนจักติสินกล่าวว่า หื้อลูกน้อยหน่อจุ่งจ๋ำเอา อันนึ่ง หื้อลูกเจ้าก่อนผัว หาหลัวดังไฟนึ่งเข้า อย่าโศกเศร้าก๋านใด หื้อก้อยเตียวก้อยย่อง อย่าเอาตี๋นถีบฝาเฮือน อย่ายกหม้อไหดังมีกอง ก้อยยกย่างไป ยกย่างไปมา จักตักน้ำกิ๋นน้ำใจ๊ อย่าได้ตอดน้ำบวยดัง ก้อยวางลงตี้เก่า ป้อสอนแล้วลูกเจ้าจุ่งฟังกำ ผ ประก๋านนึ่ง สัจจะจุ่งสัตย์ซื่อต่อกั๋น อย่ามีใจ๋ผูกพันกับใจ๋อื่น หมายเล่นลื่นมายาทรัพย์สมบัตินานา ตี้หาได้เจ้าอย่าลักใจ๋บอกต๋ามมี อย่าลักอกลักใจ๋ผัวเจ้า มีใจ๋ก่ำเศร้าตวยด้วยตัณหา อันนึ่งธรรมะหื้อฮู้จักข่มจิตใจ๋ของต๋น บ่หื้อเววนก่ำเศร้า แม้นว่าได้ยินกำเปื้อนเล่าเข้าหู กั๋นก๋านบ่ดี เข้าหูอันก๋านบ่ดีไป ไปนา ก็ข่มใจ๋ไว้ อย่าได้จะไปใฝ่ไปใน อย่าได้นำออก ใฝ่ไปนอก อย่าได้นำเข้า ลูกจุ่งจ๋ำกำไว้มั่น อันนึ่งขันติ นั้นคือว่าความอดทน ก๋านงานทรัพย์สนในบ้าน อย่าได้คร้านก้อยกระตำไป อย่าไปใจ๋ดำเกลียดกล้า หื้อก้มหน้าก้อยกระตำดี แม่นมีใผกวนขวีว่ากล่าว อันเป๋นกำหยาบจ๋าผิดหู เป๋นกำปะโลบาปใบ้ ลูกอย่าได้ถือเอา จุ่งบรรเตาอดอยู่ อย่าได้ตอบโต้เถียงกำ ปารมีอดกลั้น ลูกหน่อจันจุ่งจ๋ำเอา ประก๋านนึ่ง จาคะ อย่ากระตำต๋นเป๋นคนตระหนี่ จุ่งสละหื้อตี้แบ่งปัน เป๋นต้นว่าอาหารและเสื้อผ้าของใจ๊มากนานา ญาติวงศามาหาบ่ควรตระหนี่ ควรแบ่งหื้อเอาปันมี โภชนะอาหารเลี้ยงสู่ อย่าได้หลบลี้หนีไก๋ ขอลูกใส่ใจ๋ไว้หื้อมั่น เรียกว่าคฤหัสถธรรม กันใผได้กับต๋ามย่อมวิเศษ บ่มีเหตุเดือดฮ้อนใจ๋ อยู่กับกั๋นไปกุ้มเฒ่าต่อเต้ารอดจีวาและนา ประก๋านนึ่งเล่าป้อจักสอนเจ้าหื้อฟัง ตระกูลอันมั่งคั่งจักฉิบหายได้ ก็บ่แสวงหาของตี้ใจ๊หายไปบ่มี ความอาลัยใจ๋ข้องถามไถ่ทองเซาะแสวงหา ลางเตื้อก็ยังจักได้ปล่อยเฉยไว้บ่สนใจ๋ อันนึ่งสิ่งของลุไปแล้วบ่ซ่อม ปล่อยหอเฮือนเงี่ยงใจ๊เป๋นฮู หม้อน้ำหม้อกิ๋นบ่ขัดถูหื้อสะอาด เก่าแล้วก็ขว้างโยนไป เสื้อผ้าปู๊ดก็บ่ปะไป เอากองไว้ เอากองกั๋นไว้ เปปังเสื้อผ้าได้เปอะเปื้อนเก่า ก็บ่ซอกเล่าขัดสี ของใจ๊มีลุคราก็บ่พร่ำซ่อมแซม แสวงหาซื้อใหม่ใจ๊ใจ๊ ของเก่ามีแล้วป้อยลุเสีย อันนึ่งบ่ฮู้ประมาณ ก๋านใจ๊จ่ายเป๋นคนใจ๋ง่าย บริโภคสมบัติ มีจิตใจ๋ฟุ่มเฟือยลุ่มหลงโดยตัณหา ใจ๊จ่ายเงินคำเหมือนดังเบี้ย ลูกฮักป้อจุ่งจ๋ำเอา อันนึ่งเล่าเอาคนบ่ดี ไว้ในบ้านมันจักผาจานฉิบหายของ ลูกจุ่งจ๋ำ จื้อจ๋ำไว้หื้อมั่น นำไปปฏิบัติต๋าม เป๋นธรรมดีงามอันผาเสริฐ สัมปัตติมีแล้วจักอยู่ยืนยาวแลนา ประก๋านนึ่ง บ่ควรนั่งก๋างขั้นได อันคนเตียวไปขึ้นสู่ จ๋าฟู่อู้หื้อลูกฟัง อย่าเตียวเฮือนดังสนั่นก้อง หมู่จุมปี้น้องเปื้อนจักดูแควน ประก๋านนึ่ง จักกระตำก๋านอันใด ก็ควรจักถามป้อแม่และผัวต๋น สายอุดมเหย ลูกฮักป้อเจ้าจุ่งสนาม จ๋ำจื้อใบ้ตราบต่อเต้ารอดจีวีแด่เต๊อะ พญาจ๊างเฒ่าก็มาหื้อโอวาทตังกำสอน แก่ลูกเต้าหน่อบุตรา กั๋นเถิงเวลาควรแล้ว ก็ส่งนอกลูกแก้วเมือเมือง ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนา วิเศษจะห้องเหตุ ธรรมเตสนานั้น เกสนางาจ๊าง อันมา เกสนางาจ๊างต๋อนตี้ 10 ก็บังคมสมเร็จเสด็จ ได้นำปาพระธรรมเตสนา เกสนางาจ๊าง มาเตสน์เตสนาหื้อกับญาติธรรมญาติโยมตังหลาย ได้สดับฮับฟังกั๋น ก็จบปริปุณณังไปแถมผูกแถมต๋อนนึ่งแล้ว เป๋นต๋อนตี้ 9 ลืมไปสุมาเต๊อะ เป๋นต๋อนตี้ 9 จบไป แล้วก็ก้อยฟังกั๋นในต๋อนต่อไปเน่อ ถ้าเป๋นผูกจบผูกตี้ 8 แต่เป๋นต๋อนตี้ 9 เพราะว่าเอามาซอยเป๋นต๋อนเป๋นต๋อนไป เรื่องราวจะเป๋นจาใดก็ก้อยฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็เป๋นวันพระวันศีล เวลาก็เหลือน้อยเดียว ก็ก่อนตี้จะนำปารายก๋านจากไปวันนี้ก็จะไปลืมเน่อ เป๋นประจ๋ำ กู้เจ๊ากู้เจ๊า ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนญาติโยมญาติธรรมทุกท่าน ได้ร่วมโมทนาบุญในก๋านทำบุญ ถวายตานสลากภัต ร่วมกับศรัทธาวัดวังสิงห์คำเน่อ ในวันเสาร์วันอาทิตย์ตี้ 15 16 ตี้จะเถิงนี้ วันนี้วันตี้ 3 แล้ว ก็เหลือเวลาแถมประมาณ 12 วัน ก็จะเถิงวันงานเหลือแหมอาทิตย์ป๋าย เจิญจวนญาติธรรมญาติโยมตังหลายเน่อ ร่วมโมทนาบุญตวยกั๋น เหลือเวลาแถม 2-3 นาที วันนี้คงจะไปวัดไปวากั๋นจ้า ส่วนมากก็ผู้เฒ่าผู้แก่ ไปฟังน้ำฟังธรรม ไปประพฤติวัตรปฏิบัติธรรมกั๋นตี้วัด ใผอยู่ตางบ้าน ถ้าจะรายงานผลก็ยังได้อยู่เน่อ ต๋อนนี้เวลาเหลือแถมประมาณ 2-3 นาที วันนี้ช่วงบ่ายก็จะได้ไปโปรดเมตตาญาติโยม สนองงานพระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้วัดพระธาตุเจ้าสะหลีสีจอมตอง หลวงปู่ได้มีเถระบัญชา นิมนต์ไปเป๋นต๋นเมตต๋า เตสน์เตสนาธรรมเป๋นประจ๋ำกู้ปี๋กู้ปี๋ เป๋นพระธรรมเตสนาแบบปื้นเมืองปื้นบ้านล้านนา วันนี้ก็ปี้น้องตางจอมตอง ปบปะกั๋นตี้วัดพระธาตุเจ้าสะหลีสีจอมตองเน่อ เวลาประมาณบ่าย 2 บ่ายโมงบ่าย 2 นี่ ก็จะได้น้อมนำธรรมะไปเตสน์เตสนาหื้อฟัง ใผจะอู้เอ่ย ใผจะรายงานตั๋ว อยู่บ้านอยู่จองก็โทรศัพท์เข้ามาเน่อ 081 783 6540 ขอขอบคุณอนุโมทนาบุญเน่อ กับญาติธรรมญาติโยมตี้ร่วมเป๋นเจ้าภาพตานสลากกับอาตมาภาพกับตุ๊ลุงและศรัทธาวัดวังสิงห์คำ ขอบคุณกับแม่บัวไหล นินวาด บ้านวิเวกวนาราม เป๋นเจ้าภาพก๋วยสลาก ก๋วยซอง นึ่งแก่น แม่ทองอินทร์ วรรณภา บ้านวิเวกวนาราม เป๋นเจ้าภาพสลากต้นโจก นึ่งต้น 1,500 บาท ตานไว้ไปหน้า โยมแม่แสงดาว มณีรัตน์ บ้านวิเวกวนาราม เป๋นเจ้าภาพสัง ก๋วยสัง นึ่งแก่น 500 บาท อุทิศกุศลไว้ไปหน้า แม่จันดี วิสุทธินันท์ บ้านเจดีย์แม่ครัว เป๋นเจ้าภาพสลากสัง หรือว่าก๋วยสัง สองแก่น 1,000 บาท ปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สันก๋ำแปง เป๋นเจ้าภาพก๋วย หรือว่าสลากต้นโจก นึ่งต้น 1,500 บาท อุทิศกุศลหื้อป้อหนานปั๋น แม่บัวไหล ปิยะจันทร์ โยมแม่บุญปั๋น มีงาน ไจยสถานพุทธเจดีย์เก้ายอด นึ่งต้น 1,500 บาท อุทิศกุศลไว้ไปหน้า โยมจงรัก มีงาน ไจยสถานพุทธเจดีย์เก้ายอด นึ่งต้น อุทิศกุศลไว้ไปหน้า ป้ออุ๊ยปั๋น แม่อุ๊ยตา ภูคาม บ้านแม่โจ้ เป๋นเจ้าภาพต้นโจก นึ่งต้น 1,500 บาท อุทิศกุศลไปหน้า แม่หลวงกัญญา ยี่นาง น้องพัฒนา หรือว่าน้องขุนแผน ยี่นาง บ้านต้นเปา สันก๋ำแปง ก็เป๋นเจ้าภาพนึ่งต้น ต๋อนนี้ได้ต้นโจก หกต้น ต้นละ 1,500 สังได้สามสัง สังละ 500 ก๋วยซอง หรือว่าก๋วยขี้ปุ๋ม ก๋วยซองนึ่งแก่น ใผจะฮ่วมก็โทรศัพท์เข้ามาได้เน่อ ก๋วยซองนี้แก่น 150 บาท ก็ยึดเอาของแม่บัวไหลเนี่ย เปิ้นหื้อ 150 ตุ๊ลุงก็เลยเอาเป๋นก๋วยสลากซองหื้อเปิ้น 50 บาทนั่นก็ซื้อครัว ซื้อสัง ซื้อก๋วย 100 เป๋นยอดตาน ส่วนสัง 500 ก็คือเป๋นสังแค่ 300 ใส่ยอด เป๋นสัง 200 เป๋นยอดแค่ 300 ส่วนต้นโจก ครัวสัง 500 1,000 ใส่เป๋นยอดเน่อ จะหื้อตุ๊เจ้าตุ๊นายเปิ้นจับสลากเอาก็เจิญเน่อ เอาละ อู้ไปวันนี้คงตึงบ่มีใผโทรเข้ามา เพราะว่าเปิดสายก็ตึงมีสามสายสี่สาย ก็เวลาหมด หมดเวลาละ จะนำรายก๋านจากไปก่อนเนาะ ขอความสุขสวัสดีจงบังเกิดมีกับญาติโยมศรัทธาเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง